హల్లెలూయా, ప్రైజ్ ది లార్డ్. ఈరోజు మనం లేఖన భాగము కీర్తన గ్రంథము 81వ అధ్యాయము 13వ వచనం చదువుకుందాం. అయ్యో, నా ప్రజలు నా మాట విన్న ఎడల, ఇశ్రాయేలు నా మార్గం అనుసరించిన ఎడల ఎంత మేలు. ఆమేన్. ആമേൻ. പ്രൈസ് ദി ലോർഡ്. ദൈവത്തിന് സ്തോത്രം. దేవుని నామానికి మహిమ కలుగును గాక. അവൻ വളരണം എന്നുള്ള ചിന്തയോടുകൂടെ ఆరంభించిరిക്കുന്ന ఈ శాంతి టీవీയിൽ ఆయన హెచ్చవలసి ఉన్నది అనేటువంటి ఉద్దేశంతో శాంతి టీవీలో ఆరంభించినటువంటి ఈ కార్యక్రమం, ഈ പ്രോഗ്രാമിൽ പങ്കെടുക്കുവാൻ എന്നെയും ക്ഷണിച്ച പ്രിയ സന്തോഷ് പാസ്റ്റർ അവർക്ക് നന്ദി പറയുന്നു. ఈ కార్యక్రమంలో వాక్యం బోధించడానికి నాకు అవకాశం ఇచ్చినటువంటి సంతోష్ గారికి నేను వందనాలు తెలియజేస్తున్నాను. ഇന്ന് വചനം കേൾക്കുന്ന എല്ലാവർക്കും യേശു ക്രിസ്തുവിന്റെ നാമത്തിലുള്ള സ്നേഹവന്ദനത്തെ അറിയിക്കുന്നു. ఈ రోజు వాక్యం వినబోతున్న మీ అందరికీ యేసుక్రీస్తు నామములో వందనాలు. ദൈവത്തിന്റെ വാക്കുകൾ കേൾക്കുന്നവർക്കുണ്ടാകുന്ന ഗുണത്തെക്കുറിച്ചാണ് ഇവിടെ ചിന്തിക്കുന്നത്. దేవుని వాక్యము వినేవాళ్ళకి, దేవుని మాట వినేవాళ్ళకి కలిగే ఆశీర్వాదాల గురించి మాట్లాడుకోబోతున్నాం. ദൈവം എപ്പോഴും നമ്മോട് സംസാരിക്കുന്ന ദൈവമാണ്. దేవుడు ఎప్పుడు మనతో మాట్లాడే దేవుడు. കാരണം നമ്മുടെ പിതാവായ ദൈവമാണ് ദൈവം. మన తండ్రి అయిన దేవుడే మన దేవుడు. ആ ദൈവം സകലം സൃഷ്ടിച്ചതായതുകൊണ്ട്, ఆ దేవుడు సకలమును సృష్టించాడు గనుక എപ്പോഴും തന്റെ കുഞ്ഞുങ്ങളാകുന്ന നമ്മോട് സംസാരിപ്പാൻ ആഗ്രഹിക്കുന്ന ദൈവമാണ്. ఆయన ఎప్పుడు తన బిడ్డలతో మాట్లాడడానికి ఇష్టపడతాడు. നമുക്ക് ഒരു കുഞ്ഞ് ജനിച്ചു കഴിഞ്ഞാൽ మనకు ఒక చిన్న బిడ్డ పుడితే ആ കുഞ്ഞിനെ കുറിച്ചുള്ള അനേക ആഗ്രഹങ്ങളും സ്വപ്നങ്ങളും പദ്ധതികളും നമ്മുടെ മനസ്സിലുണ്ട്. ఆ బిడ్డను గురించి మన మనసులో రకరకాల ఆలోచనలు, ప్రణాళికలు, ఆశలు ఉంటాయి. ആ ആശയങ്ങൾ നിറവേറുന്നത് വരെയും നമ്മൾ അവരുടെ പുറകെ നടക്കുവാനിടയാകും. ఆ ఆశలు నెరవేరేంత వరకు వారి వెనుకాల మనం తిరుగుతూ ఉంటాం. അത് മാത്രമല്ല, നമ്മൾ അവരെ പുറകെ നടന്ന് ഉപദേശിച്ചു കൊടുക്കും. వారి వెనకాల వెళ్తూ వాళ్ళకి ఉపదేశిస్తూ ఉంటాం. എന്നാൽ ചിലരത് കേൾക്കാറുണ്ട്, ചിലത് കേൾക്കാറില്ല. ఆ పిల్లల్లో కొంతమంది వింటారు, కొంతమంది వినకపోవచ్చు. എന്നാൽ ഇന്നത്തെ തലമുറയെ കുറിച്ച് നമ്മൾ പഠിക്കുമ്പോൾ ఈనాటి తరమును గురించి మనం ఆలోచిస్తే അവർക്ക് മാതാവിൻ്റെയോ പിതാവിൻ്റെയോ ഗുരുക്കന്മാരുടെയോ ഉപദേശം ആവശ്യമില്ല എന്ന് പറഞ്ഞ് മുമ്പോട്ട് പോകുന്ന ഒരു തലമുറയാണ് കാണുന്നത്. తల్లిదండ్రుల యొక్కయు, పెద్దల యొక్కయు, గురువుల యొక్కయు ఉపదేశం అవసరం లేని విధంగా వాళ్ళు ఉంటున్నారు. അത് മാതാപിതാക്കളുടെ കുറവല്ല, ఇది తల్లిదండ్రుల తప్పు కాదు. ഈ കാലഘട്ടത്തിന്റെ ഗതിയുടെ ആ രീതി അനുസരിച്ചുള്ള പോക്കാണത്. ఈ తరము యొక్క పరిస్థితిని బట్టి వాళ్ళు అలా ముందుకు సాగుతున్నారు. അങ്ങനെയാണ് വചനം പറയുന്നത്. దేవుని వాక్యం అదే చెప్తుంది. എന്നാൽ ദൈവമക്കളെ കുറിച്ചും ദൈവജനത്തെ കുറിച്ചും ദൈവം ആഗ്രഹിക്കുന്നത് മറ്റൊന്നാണ്. దేవుని బిడ్డల గురించి, దేవుని జనమును గురించి దేవుడు ఆశిస్తున్నది వేరొకటి. ഈ ലോകത്തുള്ള മുഴുവൻ ജനവും ദൈവത്തിന് ഒരു കുഞ്ഞിനെ പോലെ, കുഞ്ഞുങ്ങളെ പോലെയാണ് ദൈവം കാണുന്നത്. ఈ లోకస్తులైనటు వారు, ఈ లోకములో ఉన్న వారందరూ దేవునికి బిడ్డల్లాంటి వారు. അതുകൊണ്ടാണ് ദൈവം തൻ്റെ മക്കളെ, തൻ്റെ ജനത്തെ, തൻ്റെ കുഞ്ഞുങ്ങളെ എപ്പോഴും ഉപദേശിച്ച് നടത്തുവാൻ ആഗ്രഹിക്കുന്നത്. అందుకొరకే దేవుడు తన ప్రజల్ని, పిల్లల్ని ఎప్పుడు వారికి బోధిస్తూ, ఉపదేశిస్తూ ఉంటాడు. അതുകൊണ്ട് ആർ ദൈവത്തിൻ്റെ ശബ്ദം കേട്ട് അനുസരിക്കുമോ, ദൈവ വഴിയിലൂടെ പോകുമോ, അവരെ അനുഗ്രഹിക്കുവാൻ ദൈവം മതിയായവനാണ്. ఎవరు దేవుని మాట విని అలా ముందుకు సాగుతారో వారిని దేవుడు ఆశీర్వదిస్తాడు. ഇന്നും ദൈവം സംസാരിച്ചുകൊണ്ടേയിരിക്കുന്നു. ఈ దినముల్లో కూడా దేవుడు మాట్లాడుతూనే ఉన్నాడు. ഇന്നും ദൈവം അനേകവരെ അന്വേഷിച്ചുകൊണ്ടേയിരിക്കുന്നു. ఈ దినముల్లో దేవుడు అనేకుల కొరకు ఎదురు చూస్తున్నాడు. ഇന്നും അനേകവരെ ദൈവം തന്റെ ദൗത്യത്തിനായി തിരഞ്ഞെടുത്തുകൊണ്ടേയിരിക്കുന്നു. ఈ రోజుల్లో కూడా దేవుడు తన కార్యముల నిమిత్తమై దేవుడు వెతుకుతూ ఉన్నాడు. ഈ ലോകത്തിൽ ദൈവത്തിന്റെ ജനം ആവശ്യമാണ്. ఈ లోకములో దేవుని బిడ్డల యొక్క అవసరత ఉన్నది. ദൈവത്തിന്റെ മക്കൾ ആവശ്യമാണ്. దేవుని బిడ్డలు అవసరమైనది. പ്രാർത്ഥിക്കുന്നവർ ആവശ്യമാണ്. ప్రార్థించే వాళ్ళ యొక్క అవసరత ఉంది. അതുകൊണ്ട് അനേകവരെ ദൈവം തന്റെ കുഞ്ഞുങ്ങളായി തീരുവാൻ വിളിച്ചുകൊണ്ടേയിരിക്കുന്നു. అందుకొరకే ఆయన అనేకులను తన బిడ్డలుగా మారడానికి పిలుస్తూ ఉన్నాడు. ആർ ദൈവത്തിന്റെ ശബ്ദം കേട്ട് തന്റെ അടുക്കലേക്ക് കടന്നു വരുമോ അവരെ ചേർത്തുകൊള്ളുന്ന ദൈവമാണ്. ఎవరు ఆయన స్వరం విని ఆయన దగ్గరికి వస్తారో ఆయన వారిని బిడ్డలుగా స్వీకరిస్తాడు. അതാണ് ഒന്നാമത്തെ സങ്കീർത്തനത്തിലും പറഞ്ഞിരിക്കുന്നത്. దాని గురించే 1వ కీర్తనలో చెప్పబడింది. ദൈവത്തിന്റെ മക്കളായി തീർന്നവർ എങ്ങനെ നടക്കണം, എങ്ങനെ ഇരിക്കണം, ആരോട് സംസാരിക്കണം എന്നും ദൈവം നിർദ്ദേശിച്ചിട്ടുണ്ട്. దేవుని బిడ్డలు ఎవరితో మాట్లాడాలి, లేదా ఎలా మాట్లాడాలి అనేటువంటి విషయాలు
అక్కడ నిర్ణయించబడ్డాయి, చెప్పబడ్డాయి. അതാ ഒന്നാം സങ്കീർത്തനത്തിൽ പറയുന്നത്. దాని గురించి 1వ కీర్తనలో రాయబడింది. ദുഷ്ടന്മാരുടെ ആലോചന പ്രകാരം നടക്കരുത്, దుష్టుల యొక్క ఆలోచన చొప్పున నడవకూడదు, പാപികളുടെ വഴിയിൽ നിൽക്കരുത്, పాపుల యొక్క త్రోవలో మార్గములో నిలబడకూడదు, പരിഹാസികളുടെ ഇരിപ്പിടത്തിൽ ഇരിക്കരുത്. అపహాసకులు కూర్చున్న స్థలాల్లో ఉండకూడదు. അതാ ദൈവത്തിന്റെ പദ്ധതി എന്നുള്ളത്. ఇది దేవుని యొక్క ప్రణాళిక. ഈ വചനം അനുസരിച്ച് മുൻപോട്ട് പോകുന്നവർ വളരെ കുറവാണ്. ఈ వాక్యములు విని దాని ప్రకారం ముందుకు సాగే వాళ్ళు తక్కువ. എന്നാൽ എല്ലാവരും ഈ വചനം പ്രമാണിച്ച് മുൻപോട്ട് പോകണമെന്നാണ് ദൈവം ആഗ്രഹിക്കുന്നത്. అందరూ విన్నవారందరూ ఈ వాక్యాన్ని గైకొనాలనేది దేవుని యొక్క ఆలోచన. ഈ വചനം പ്രമാണിക്കുന്നവർക്ക് കൊടുത്തിട്ടുള്ള അനുഗ്രഹങ്ങളെ കുറിച്ചും ദൈവത്തിന്റെ വചനത്തിൽ പറയുന്നുണ്ട്. దేవుని వాక్యములో ఈ వాక్యమును అనుసరించే వారికి ఉన్నట్టు ఆశీర్వాదాల గురించి చెప్పబడింది. അതുകൊണ്ട് ഇന്നത്തെ ചിന്തയ്ക്കായിട്ട് നമുക്ക് ദൈവത്തിന്റെ വചനത്തിൽ നിന്ന് തന്നെ ഒരു വചനം വായിക്കാം. దేవుని వాక్యములోంచి ఒక భాగాన్ని, ఒక మాట చదువుకుందాం. സങ്കീർത്തനം 81 സങ്കീർത്തനം 13 വചനം നമുക്ക് വായിക്കാം. 81వ కీర్తన 13వ వాక్యాన్ని చదువుకుందాం. വായിക്കാം. అయ్యో నా ప్రజలు నా మాట వినిన ఎడల, ఇశ్రాయేలు నా మార్గములను అనుసరించిన ఎడల ఎంత మేలు. അയ്യോ എന്റെ ജനം എന്റെ വാക്ക് കേൾക്കുകയും ഇസ്രായേൽ എന്റെ വഴികൾ നടക്കുകയും ചെയ്തു എങ്കിൽ കൊള്ളാമായിരുന്നു. నా ప్రజలు నా మాట వినిన ఎడల, ఇశ్రాయేలు ప్రజలు నా మార్గములను అనుసరించి నడుచుకుంటే ఎంత బాగుండేది. ഒന്ന് നാം ദൈവത്തിന്റെ അതെ ശബ്ദം കേൾക്കുക, ఒకటి మనము దేవుని స్వరమును వినాలి, മറ്റൊന്ന് ദൈവത്തിന്റെ വഴികളിൽ നടക്കുക. రెండవది దేవుని యొక్క మార్గములో నడవాలి. ദൈവത്തിന്റെ വാക്ക് കേൾക്കുകയും ദൈവത്തിന്റെ വഴികളിലൂടെ നടക്കുകയും ചെയ്യുന്നവരെ നിശ്ചയമായി ദൈവം അനുഗ്രഹിക്കും. దేవుని యొక్క స్వరము విని దేవుని యొక్క మార్గములో నడిచే వారిని దేవుడు ఖచ్చితముగా దీవిస్తాడు. അവരുടെ ജീവിതത്തിൽ അത്ഭുതങ്ങൾ സംഭവിക്കും. వారి జీవితములో అద్భుతములు జరుగుతాయి. അവർ ഓരോ ദിവസവും ഉയർത്തപ്പെട്ടുകൊണ്ടേയിരിക്കും. వారు ఒక్కో దినము హెచ్చించబడుతూ ఉంటారు. അവർ താഴ്ച പ്രാപിക്കുകയില്ല. వారు తగ్గింపు అనుభవంలోకి రారు. അതിനെക്കുറിച്ചുള്ള ആശയമാണ് ഇന്നത്തെ ഈ വചനത്തിലൂടെ പങ്കുവയ്ക്കുന്നത്. ఈ వాక్యం ద్వారా దానికి సంబంధించినటువంటి తలంపులు మీతో పంచుకుంటాను. ഇന്ന് ഈ വചനം കേട്ടുകൊണ്ടിരിക്കുമ്പോൾ തന്നെ നിങ്ങളെ ഈ വചനത്തിന്റെ മുൻപാകെ സമർപ്പിക്കുന്നു എങ്കിൽ, ఈ మాటలు వింటుండగా ఈ వాక్యపు వెలుగులో మిమ్మల్ని మీరు సమర్పించుకున్నట్లయితే നിങ്ങളുടെ അവസ്ഥകൾക്കെല്ലാം മാറ്റം വരും. మీ పరిస్థితులన్నిట్లో మార్పు జరుగుతుంది. നിങ്ങളുടെ ജീവിതം ഒരു അത്ഭുതമായി മാറാൻ మీ പോവുകയാണ്. జీవితం ఒక అద్భుతముగా మారుతుంది. ഈ వചനത്തിന് മാറ്റമില്ല. ఈ వాక్యానికి మార్పు లేదు. ഇതെന്നേക്കും സ്വർഗത്തിൽ സ്ഥിരമായിരിക്കുന്ന വചനമാണ്. ఇది ఎప్పటి నుంచో స్వర్గములో స్థిరపరచబడి ఉన్నది. ദൈവം ദൈവം വിശ്വസ്തനായ ദൈവമാണ്. దేవుడు నమ్మదగిన దేవుడు. അവൻ വാക്കുമാറാത്ത ദൈവമാണ്. ఆయన మాట తప్పని దేవుడు. അതുകൊണ്ട് നിശ്ചയമായി നമ്മളെ അനുഗ്രഹിക്കും. ఆయన ఖచ్చితముగా మనల్ని దీవిస్తాడు. നമ്മളെ ആത്മീയമായി വളരുമാറാക്കും. ఆయన మనల్ని ఆత్మీయంగా అభివృద్ధి పరుస్తాడు. ദൈവത്തോട് നമ്മെ അടുപ്പിക്കുവാനിടയായിത്തീരും. దేవునితో మనల్ని సమీపస్తులుగా చేస్తాడు. അപ്പനും മകനും എന്നതുപോലെ ഒരു വലിയ ബന്ധം കെട്ടിപ്പടുക്കുവാനിടയായിത്തീരും. తండ్రి కుమారుడు అనేటువంటి బంధాన్ని ఆయన బలపరుస్తాడు. അതുകൊണ്ട് തുടർന്ന് നൽകുന്നതായ അനുഗ്രഹങ്ങളെ കുറിച്ച് നമുക്ക് നോക്കാം. దాని తర్వాత లేకపోతే ఈ బంధము తర్వాత మాట విన్న తర్వాత దొరికే ఆశీర్వాదాల గురించి ఆలోచిద్దాం. നമുക്ക് 81 സങ്കീർത്തനത്തിന്റെ 14 വാക്യം നമുക്ക് വായിക്കാം. 81వ కీర్తన 14వ వచనాన్ని మనం చదువుకుందాం. എന്നാൽ ഞാൻ വേഗത്തിൽ അവരുടെ ശത്രുക്കളെ കീഴടക്കുമായിരുന്നു. అప్పుడు నేను వేగిరమే వారి శత్రువులను అణగదొక్కుదును. നാം ജീവനുള്ള ദൈവത്തെ ആരാധിച്ച് മുൻപോട്ട് പോകുമ്പോൾ, మనము జీవము గల దేవుణ్ణి ఆరాధిస్తూ ముందుకు ഈ సాగుతున్నప్పుడు, ലോകത്തിൽ നാം ജീവിച്ച് മുമ്പോട്ട് പോകുമ്പോൾ, ఈ లోకములో మనం జీవిస్తూ ముందుకు ദൈവത്തിന് సాగుతున్నప్పుడు, വേണ്ടി നിൽക്കുമ്പോൾ దేవుని కొరకు నిలబడుతున్నప్పుడు പൈശാചിക ശക്തികളുണ്ട്, సాతాను శక్తులు ఉన్నాయి, പാരമ്പര്യ ശക്തികളുണ്ട്. ఆ వంశ పారంపర్యంగా వచ్చే శక్తులు ఉన్నాయి. മനുഷ്യർ ഒരുപക്ഷെ ശത്രുക്കളായി മാറാം. మనుషులే మన తోటి మనుషులే శత్రువులుగా പക്ഷേ మారచ్చు. വചനം പറയുന്നത്, దేవుని వాక్యం చెప్తుంది, നമ്മുടെ ശത്രുക്കളെ വേഗത്തിൽ ദൈവം കീഴടക്കുമായിരുന്നു. మన శత్రువులను ఆయన శీఘ్రముగా అణగదొక్కును. അത് നാം ദൈവത്തിന്റെ വാക്ക് കേട്ട് ദൈവത്തിന് കീഴടങ്ങുമ്പോൾ, మనము దేవుని మాట విని దేవునికి లోబడినప్పుడు,
ദൈവം നമ്മുടെ ശത്രുക്കളെ നമ്മുടെ മുൻപിൽ കീഴാക്കി തരുന്നു. దేవుడు మన శత్రువులను మనకు లొంగదీస్తాడు, లేకపోతే లోబరుస్తాడు. അതാണ് ഈ 14ാമത്തെ വചനത്തിൽ ഒന്നാമതായിട്ട് പറഞ്ഞിരിക്കുന്ന మొట్టమొదటిగా 14వ వచనములో ఆ విషయం ఆశీర్వాదము ഈ చెప్పబడింది. വചനം കേട്ടുകൊണ്ടിരിക്കുന്ന പ്രിയമുള്ളവരെ, ఈ మాటలు వింటున్న దేవుని బిడ్డలారా, സത്യദൈവത്തെ ആരാധിപ്പാൻ ഇറങ്ങി തിരിച്ചിട്ട് సత్య దేవుణ్ణి సేవించడానికి బయలుదేరిన మీరు, നിങ്ങളുടെ ജീവിതത്തിൽ ഒരുപക്ഷെ వైరిകളും శత్రుക്കളും ഉണ്ടാകാം. ఒకవేళ మీ జీవితంలో శత్రువులు ఉండొచ్చు, ഭയപ്പെടണ്ട. భయపడవద్దు. ഇപ്പോൾ നിങ്ങൾ സമർപ്പിച്ചാൽ, మీరు ఇప్పుడు మిమ్మల్ని మీరు അതെ, సమర్పించుకున్నట్లయితే നിങ്ങളുടെ ശത്രുവിനെ നിങ്ങളുടെ കാൽ കീഴാക്കി മാറ്റുന്നവനാണ് ദൈവം. మీ శత్రువులను మీ కాళ్ళ కింద ఉంచగలిగిన దేవుడు. വചനം പറയുന്നു, പിശാചിനെ വേഗത്തിൽ നമ്മുടെ കാൽ കീഴാക്കി മെതിച്ചു കളയുമെന്നാ പറയുന്നത്. దేవుని వాక్యంలో రాయబడింది, సాతానును శీఘ్రముగా మన కాళ్ళ కింద చితక తొక్కించును అని. അതുകൊണ്ട് ധൈര്യത്തോടെ മുമ്പോട്ട് പോകാം. అందుకొరకే ధైర్యముగా మనం ముందుకు సాగుదాం. ദൈവം നമ്മെ ബലപ്പെടുത്തട്ടെ. దేవుడు మనల్ని బలపరచును గాక. രണ്ടാമതായിട്ട് അവിടെ പറയുന്നുണ്ട്, రెండవదిగా అక్కడ చెప్పబడింది, അതെ, ദൈവത്തിന്റെ വാക്ക് കേൾക്കുകയും దేవుని మాటలు వినడం, ദൈവത്തിന്റെ വഴികളിൽ നടക്കുകയും ചെയ്യുന്നവരുടെ ജീവിതത്തിൽ ദൈവം ചെയ്യുന്ന അനുഭവങ്ങൾ, దేవుని మార్గములో నడిచే వారికి కలిగేటువంటి അത് అనుభవములు നമുക്ക് ശ്രദ്ധിക്കാം. దాన్ని బాగా ఆలోచిద్దాం. അവരുടെ വൈരിയെ, നമ്മുടെ വൈരികളുടെ നേരെ ദൈവത്തിന്റെ കരം നീട്ടും. మన శత్రువులకు విరోధముగా ఆయన తన చేతిని చాపుతాడు. ദൈവത്തിന്റെ ബലമുള്ള കരം, దేవుని యొక్క బలిష్టమైన హస్తము, ശക്തിയുള്ള കരം, శక్తి కలిగినటువంటి హస్తము, ആ കരം നമ്മുടെ വൈരിയുടെ നേരെ നീട്ടും. ఆ కరమును ఆయన శత్రువుల వైపుగా చాపుతాడు. ഒരിക്കൽ തിരുവചനം പറയുന്നു, ആ ബലമുള്ള കരം ഇസ്രായേൽ ജനത്തിന്റെ വൈരികളുടെ നേരെ നീട്ടുവാനിടയായി. ఆ బలమైనటువంటి కరము ఇశ్రాయేలుకు వ్యతిరేకముగా ఉన్నటువంటి జాతుల పక్షాన చాపబడింది. ആരാധിക്കുവാൻ പുറപ്പെട്ട ജനത്തെ തടയുവാൻ അത് ഇറങ്ങി തിരിച്ചതായ ജനത്തിന്റെ നേരെ നീട്ടി. ఆ దేవుని బిడ్డలైనటువంటి వారు ఆరాధించడానికి, సేవించడానికి సాగిపోతున్నప్పుడు ఆ శత్రువులకు విరోధముగా లేచింది. ആ ജനത്തെ മുഴുവനും, വൈരിയെ മുഴുവനും ചെങ്കടലിൽ മുക്കിക്കളയുവാനിടയായി. ఆ శత్రువులందరినీ ఎర్ర సముద్రములో దేవుడు ముంచివేశాడు. ആ ദൈവത്തെയാണ് നാമം സേവിക്കുന്നത്. అట్టి దేవుణ్ణి మనం ആ సేవిస్తున్నాం. ദൈവത്തിന്റെ പാദപീഠത്തിലാണ് നാമം ആയിരിക്കുന്നത്. ఆ దేవుని పాదపీఠములో మనం ఉన్నాం. നമ്മെ തന്നെ സമർപ്പിക്കാമോ? మనల్ని మనం ഒരു సమర్పించుకున్నాం. വലിയ ദൈവപ്രവൃത്തി കാണാം. ఒక గొప్ప దేవుని కార్యం, ഒരു വലിയ ദൈവപ്രവൃത്തി അനുഭവിക്കാം. గొప్ప దేవుని కార్యములు అనుభవిద్దాం. Praise the Lord. దేవునికి స్తోత్రం. Hallelujah. హల్లెలూయా. മൂന്നാമതായിട്ട് ഇവിടെ പറയുന്നുണ്ട്, మూడవదిగా ఇక్కడ చెప్పబడింది, 15ാമത്തെ വചനത്തിൽ വായിക്കുന്നു, 15వ వాక్యంలో రాయబడింది, അവൻ മേൽത്തരമായ ഗോതമ്പ് കൊണ്ട് ఆయన అతి శ్రేష్టమైన గోధుమలు అనుగ్రహించి നമ്മെ പോഷിപ്പിക്കുന്നു. మనలను పోషించుచున్నాడు అని మలయాళం బైబిల్లో రాయబడింది. ഈ ലോകത്തിൽ ഉള്ള ജനത്തെക്കാൾ വ്യത്യസ്തമായ രീതിയിൽ, ఈ లోకములో ఉన్న ప్రజల కన్నా ప్రత్యేకమైన రీతిలో ദൈവവാക്ക് കേൾക്കുകയും ദൈവ വഴികളിൽ നടക്കുകയും ചെയ്യുന്നവരെ దేవుని మాటలు విని దేవుని మాటలు గైకునే వారి జీవితంలో ഒരു മേൽത്തരമായ അനുഭവത്തിലൂടെ നടത്തുന്നു എന്ന്. ఒక శ్రేష్టమైన అనుభవము గుండా దేవుడు నడిపిస్తాడు. ഈ വചനം കേൾക്കുന്ന അവരുടെ അനുഭവം ഒരുപക്ഷെ ഞെരുക്കമാണോ, പ്രയാസമാണോ, ഭാരപ്പെടണ്ട. ఈ మాటలు వింటున్న వారి జీవితాల్లో ఏమైనా ఇరుకైనటువంటి ఇబ్బందులు లేదా పరిస్థితులు, కష్టతరమైన పరిస్థితుల్లో ఉన్నట్లయితే ഒന്ന് സമർപ്പിച്ചാൽ ఒక్కసారి നമ്മുടെ సమర్పించుకున్నట్లయితే അനുഭവം മേൽത്തരമായ അനുഭവമായി മാറാൻ మన പോവുകയാണ്. అనుభవము ఉన్నతమైన అనుభవంగా మారుతుంది. മേൽത്തരമായ അനുഭവത്തിലൂടെ നടത്തുവാനാണ് ദൈവം ఆ ആഗ്രഹിക്കുന്നത്. గొప్ప అనుభవము గుండా తీసుకుని వెళ్ళాలని దేవుని ఆలోచన. ആമേൻ. ഹല്ലേലൂയ. హల్లెలూయా. അടുത്തതായിട്ട് ഇവിടെ പറയുന്നുണ്ട്, ఇక్కడ చెప్పబడిన మరొక విషయము, ആ മേൽത്തരമായ അനുഭവത്തിലൂടെ നമ്മെ పోషిപ്പിക്കുമെന്ന്. ఆ శ్రేష్టమైన అనుభవములో ఆ అనుభవం ఏంటంటే మనల్ని పోషించేటువంటి అనుభవం. ആമേൻ. പോഷിപ്പിക്കുക എന്ന് പറയുന്നത് നമ്മുടെ സ്വന്തം ബലത്താലോ ശക്തിയാലോ അല്ല. పోషించడము అంటే మన సొంత శక్తి, సొంత బలము చేత కాదు. പിന്നെയോ അത് ദൈവത്താൽ സംഭവിക്കുന്ന ഒരു അത്ഭുതമെന്ന ഇവിടെ കാണിക്കുന്നത്. అది దేవుని ద్వారా జరిగేటువంటి అద్భుతమని ఇక్కడ మనం చూడగలం. ആ അത്ഭുതം നമ്മുടെ ജീവിതത്തിൽ സംഭവിക്കണമെങ്കിൽ ఆ అద్భుతము మన జీవితములో జరగాలంటే ഓരോ ദിവസവും ദൈവ ശബ്ദം കേൾക്കുക. ఒక్కో రోజు ప్రతి రోజు దేవుని స్వరము వినాలి. ഓരോ ദിവസവും ദൈവ വഴികളിലൂടെ നടക്കുക. ఒక్కో రోజు దేవుని యొక్క మార్గం
మార్గములో నడవాలి. ആ അനുഭവം നമ്മുടെ ജീവിതത്തിൽ വരുമ്പോൾ అట్టి అనుభవం మన జీవితంలో వచ్చినప్పుడు നമ്മുടെ ജീവിതത്തെ ദൈവം പോഷിപ്പിക്കുവാനിടയാകും. దేవుడు మన జీవితమును పోషించగలడు. ഒരു വലിയ അത്ഭുതം സംഭവിക്കും. ఒక గొప్ప అద్భుతము జరుగుతుంది. തിരുവചനത്തിൽ അതിനെക്കുറിച്ച് അനേക അനുഭവങ്ങളെ കുറിച്ച് പറയുന്നുണ്ട്. దేవుని వాక్యములో ఇట్టి అనేకమైన అనుభవాల గురించి రాయబడింది. ദൈവത്തിന്റെ ദാസനായ ഏലിയാവ് దేవజనుడైనటువంటి ఏలియా കർത്താവിന് വേണ്ടി ശുശ്രൂഷ ചെയ്തു. ప్రభు కొరకు పరిచర్య చేశాడు. എന്നാൽ തന്റെ ജീവിതത്തിൽ വിശന്നിരിക്കുന്ന അനുഭവങ്ങൾ വന്നു. అయితే అతని జీవితంలో ఆకలి కొన్న అనుభవాలు ఉన్నాయి. അവിടെ ദൈവം തന്റെ ദൂതന്മാരുടെ കയ്യിൽ అక్కడ దేవుడు తన దూతల చేతిలో നല്ല ചൂട് അപ്പവും തുരുത്തിയിലെ വെള്ളവും കൊടുത്ത് അയക്കുവാനിടയായി. మంచి ఆహారమును అంతేకాకుండా నీళ్లను ఇచ్చి పంపించిన సందర్భం. അത് മാത്രമല്ല, అంత మాత్రమే కాదు, രാജകൊട്ടാരത്തിലെ ഭക്ഷണം കൊണ്ട് అంతఃపురములోని భోజనము చేత അത് രാവിലെയും വൈകിട്ടും അപ്പവും ഇറച്ചിയും കൊടുത്ത് പോഷിപ്പിക്കുവാനിടയായി. ఉదయము సాయంత్రము మాంసము చేత పోషించాడు. ആ അർത്ഥത്തിലാണ് ഇവിടെയും പറഞ്ഞിരിക്കുന്നത്, നിങ്ങളെയും ഞാൻ പോഷിപ്പിക്കും. ఆ ఉద్దేశమును బట్టి నేను మిమ్మల్ని పోషిస్తాను అని చెప్పాడు. പ്രിയമുള്ളവരെ, ప్రియమైన వారలారా, നമ്മളെ തന്നെ സമർപ്പിക്കാം. మనల్ని మనము సమర్పించుకుందాం. നമുക്കുള്ളതൊന്നും നമ്മുടെ സ്വന്തമല്ല, మనకున్నవేవి మన సొంతం നാം కాదు, നേടിയതല്ല, మనము సంపాదించుకున్నది എല്ലാം కాదు. ദൈവം തന്ന ദാനമാണ്. అంతా దేవుడిచ్చినట్టు దానమే. അതുകൊണ്ട് സകല മഹത്വവും ഈ ദൈവത്തിന് അർപ്പിക്കാം. కనుక సకల ఘనతయు ఈ దేవునికి అర్పిద్దాం. തുടർന്നും ദൈവം നമ്മെ നടത്തട്ടെ. దేవుడు మనల్ని నడిపించును గాక. തുടർന്നും ദൈവം നമ്മുടെ കരം പിടിക്കട്ടെ. దేవుడు మనకు ఇకను మన చెయ్యి పట్టుకొని నడిపించును గాక. തുടർന്നും ദൈവശബ്ദം നമ്മെ കേൾപ്പിക്കട്ടെ. ఇకను కూడా దేవుని శబ్దము మనకు వినిపించును గాక. അതിനായി നമ്മുടെ കാതുകളെ ചായ്ക്കാം. దాని కొరకు మన చెవులను మనము ఉగ్గుదాం. ഇവിടെ ആറാമതായിട്ട് പറയുന്നുണ്ട്, ఆరవదిగా చెప్పబడింది. നാം അതിന്റെ 15ാമത്തെ വചനം താഴോട്ട് വായിക്കുമ്പോൾ പറയുന്നു, 15వ వచనము చివరి భాగంలో రాయబడింది, അവൻ മേൽത്തരമായ ഗോതമ്പ് കൊണ്ട്, అతడు లేకపోతే ఆయన అతి శ్రేష్టమైన గోధుమలతో അത് നമ്മെ പോഷിപ്പിക്കും. మనలను పోషిస్తాడు. ആമേൻ, ఆమేన్, ഹല്ലേലൂയ. హల్లెలూయా. അടുത്തതായിട്ട് പറയുന്നത്, అక్కడ చెప్పబడిన మాట ഞാൻ తర్వాత, പാറയിൽ നിന്നുള്ള തേൻ കൊണ്ട് నేను కొండ తేనెతో നിനക്ക് തൃപ്തി വരുത്തുമായിരുന്നു. నీకు తృప్తి పరుచుదును. ഓ, പ്രൈസ് ദി ലോർഡ്. ప్రైజ్ ది లార్డ్. ഈ ലോകത്ത് നമുക്ക് എന്ത് തന്നെ ഉണ്ടായിരുന്നാലും തൃപ്തിയില്ലാത്ത അനുഭവമാണ്. ఈ లోకములో మనకు ఏమి ఉన్నప్పటికీ కూడా తృప్తి లేని అనుభవం కనిపిస్తుంది. അത് ലോകപ്രകാരമുള്ള അനുഭവമാണ്. అది లోక సంబంధమైనటువంటి అనుభవం. എന്നാൽ ഇവിടെ ദൈവം പറയുന്നത്, ఇక్కడ దేవుడు చెప్తున్నది, ദൈവം തരുന്നത് കൊണ്ട് దేవుడు ఇస్తున్నాడు కనుక നമുക്ക് തൃപ്തി വരുമെന്ന്. మనకు తృప్తి వస్తుంది. അത് പാറയിൽ നിന്നുള്ള തേൻ കൊണ്ട്. కొండ తేనెతో, మలయాళములో బండలోని తేనెతో అని రాయబడింది. ആ തേനിനെ കുറിച്ച് പറയുന്നത് ఆ తేనె గురించి చెప్పబడింది, ഏറ്റവും മേൽത്തരമായ അനുഭవం. అది శ్రేష్టమైన അതൊരു తేనె. വലിയ ഔഷധിയാണ്. అది గొప్ప మందు లాంటిది. ആമേൻ, ഹല്ലേലൂയ. ഹല്ലേലൂയ. എല്ലാ രോഗങ്ങളെയും ശമിപ്പിക്കുവാൻ പറ്റുന്നതാണ് തേനെന്ന വൈദ്യശാസ്ത്രം പറയുന്നത്. అన్ని రోగములను బాగు చేయ శక్తి కలిగినది తేనె అని వైద్య శాస్త్రవేత్తలు చెప్తున్నారు. ആ പാറയിൽ നിന്നുള്ള, ക്രിസ്തുവാകുന്ന പാറയിൽ നിന്നുള്ള തേനിനെക്കാളും തേൻ കട്ടിയെക്കാളും ടേസ്റ്റ് ആയിരിക്കുന്ന വചനം കൊണ്ടാണ് ദൈവം നമ്മെ ദിനംതോറും പോഷിപ്പിക്കുന്നത്. దేవుడు మనల్ని అనుదినము అలా పోషిస్తున్నాడు. శ్రేష్టమైనటువంటి తేనె కన్నా, జుంటి తేనె దారల కన్నా అధికముగా లేదా మధురముగా దేవుడు మనల్ని పోషిస్తున్నాడు. ദൈവം തരുന്ന ആ തേന്, దేవుడు ఇచ్చేటువంటి ఆ తేనె, അത് നമ്മളെ തൃപ്തി വരുത്തുന്നതാണ്. ఆ తేనె మనకు తృప్తినిస్తుంది. ഇന്ന് പകൽ പ്രിയമുള്ളവരെ, നമ്മുടെ ജീവിതത്തിൽ പല അവസ്ഥകളും തൃപ്തിയില്ലാത്ത അവസ്ഥയാണോ? మన జీవితంలో కొన్ని స్థితులు తృప్తి లేని, సంతృప్తి లేనటువంటి అనుభవం. ഒന്ന് ദൈവത്തിങ്കിലേക്ക് തിരിയാമോ? ఒక్కసారి దేవుని వైపు తిరుగుదామా? ദൈവസന്നിധിയിൽ ഒന്ന് സമർപ്പിക്കാമോ? దేవుని సన్నిధిలో మనల్ని మనం సమర్పించుకుందాం. നമ്മുടെ ശരീരാത്മദേഹികളുടെ മേൽ കർത്താവിന്റെ കരം വെക്കും.
మన ప్రాణాత్మ దేహముల మీద ఆయన తన హస్తమును ఉంచుతాడు. നമ്മുടെ സാമ്പത്തിക ഫൈനാൻഷ്യൽ അവസ്ഥയിലെല്ലാം ദൈവത്തിന്റെ കരം വെക്കും. మన యొక్క ఆర్థిక సమస్యలన్నిట్లో కూడా దేవుడు తన హస్తమును ఉంచుతాడు. അവിടെ ആ ദൈവത്തിന്റെ പ്രവൃത്തി വെളിപ്പെട്ട് നമ്മെ തൃപ്തരാക്കി മാറ്റും. అక్కడ దేవుని కార్యము బయలుపరచబడి మనము పోషించబడి మనం తృప్తి పొందే అనుభవంలో ఉంటాం. കർത്താവ് തിരഞ്ഞെടുത്ത ശിഷ്യന്മാർ വളരെ ദാരിദ്ര്യ അവസ്ഥയിലൂടെ പോകുകയായിരുന്നു. ప్రభువును సేవించే వాళ్ళు, ఆయన శిష్యులైన వాళ్ళు లేకపోతే పేదరికపు అనుభవంలోకి వెళ్ళిన సందర్భాలు ఉన్నాయి. എന്നാൽ അവർ കർത്താവിനോട് ചോദിക്കുമായിരുന്നു, കർത്താവേ ഞങ്ങൾക്ക്, ഗുരുവേ ഞങ്ങൾക്ക് എന്ത് കിട്ടും? వారు ఆ శిష్యులు అడిగారు, గురువు గారు, బోధకుడా మాకేమి దొరుకుతుంది అని. എന്നാൽ കർത്താവ് പറഞ്ഞു, നിങ്ങൾ എന്നോട് കൂടെ 12 സിംഹാസനത്തിലിരിക്കും. మీరు నాతో కూడా 12 సింహాసనములలో కూర్చుంటారు. നിങ്ങൾക്ക് ഞാൻ നിത്യജീവനെ തരാം. నేను మీకు నిత్య జీవమునిస్తాను. ഈ ലോകത്ത് 100 മടങ്ങ് അനുഗ്രഹവും തരാം. ఈ లోకములో 100 రెట్లు ఆశీర్వాదం ఇస్తాను. ഇന്ന് പകൽ പ്രിയമുള്ളവരെ, ఈ పగలు కాలము లేకపోతే ఉదయ కాలము దేవుని బిడ్డలారా, നമ്മൾ കർത്താവിന് വേണ്ടി ഇറങ്ങി തിരിച്ചത് വെറുതെ ആകത്തില്ല. మనము ప్రభువు కోసం బయలుదేరి వచ్చింది వ్యర్థము కాదు. ഒരു വലിയ അനുഗ്രഹം നമുക്കായി ഒരുക്കി വെച്ചിട്ടുണ്ട്. మన కొరకు దేవుడు గొప్ప అనుభవాన్ని ఉంచి ఉన్నాడు. അത് എല്ലാവർക്കും കൊടുക്കുവാൻ പറ്റത്തില്ല. అది అందరికీ ఇవ్వడానికి వీలు లేదు. അത് അവസാനത്തോളം സഹിച്ചു നിൽക്കുന്നവർക്കേ കൊടുക്കത്തുള്ളൂ. అది అంత్యము వరకు సహించిన వారికే ఇవ్వబడుతుంది. അതുകൊണ്ട് ഇന്ന് പകൽ നമ്മുടെ ജീവിതത്തിൽ എന്ത് തന്നെ പ്രശ്നങ്ങൾ വന്നാലും, ആരൊക്കെ നമ്മെ പിന്മാറാൻ പറഞ്ഞാലും, కాబట్టి ఉదయకాలం మన జీవితంలో ఎటువంటి సమస్యలు వచ్చినా, ఎవరో వెనకంజ వేయడానికి మనల్ని ప్రోత్సహించిన, കർത്താവിനെ വിട്ടുപോകരുതേ. దేవుని విడిచిపెట్టి వెళ్ళవద్దు. കർത്താവിനെ തള്ളിക്കളയരുതേ. దేవుని త్రోసివేయవద్దు. അവനോട് പറ്റിച്ചേരാം. ఆయనతో కలిసి ఉందాం. എന്നാൽ എന്ത് കഷ്ടം വന്നാലും അവൻ നമ്മെ വിടുവിപ്പാനിടയായിത്തീരും. ఎటువంటి కష్టములు వచ్చినా ఆయన మనల్ని విడిపించడానికి సమర్థుడు. അതുകൊണ്ട് നമ്മുടെ ജീവിതം ഇന്ന് സമർപ്പിക്കാം. కనుక మన జీవితాన్ని సమర్పించుకుందాం. ഞങ്ങളുടെ ദൈവമേ, സ്വർഗീയ പിതാവേ, మా దేవా పరలోకపు తండ్రి, വചനം കേട്ട എല്ലാവരുടെ ജീവിതത്തിൽ వాక్యము విన్న అందరి జీవితాల్లో ദൈവശബ്ദം കേൾക്കുവാൻ, దేవుని యొక్క స్వరము వినడానికి, ദൈവ വഴിയിലൂടെ നടക്കുവാൻ, దేవుని మార్గములో నడవడానికి, അതിലൂടെ പറഞ്ഞിരിക്കുന്ന എല്ലാ അനുഗ്രഹങ്ങളെയും പ്രാപിച്ചെടുക്കുവാൻ, దేవుని వాక్యములో చెప్పబడిన ఆశీర్వాదములన్నిటినీ തന്റെ ജനത്തെ അവിടുന്ന് പ്രാപ്തരാക്കണമേ എന്ന് ప్రభువా నీ జనులను సమర్థవంతులుగా చేయమని కోరుకుంటున్నాను. ഞാൻ പ്രാർത്ഥിക്കുന്നു. నేను ప్రార్థిస్తున్నాను ప్రభు. പ്രാർത്ഥന കേട്ടതിനായി സ്തോത്രം. ప్రార్థన ఆలకించినందుకు నీకు వందనాలు. యేసువిన్ నామത്തിൽ పిതാവേ, యేసు నామములోనే ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్. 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 దేవునికి స్తోత్రం. హల్లెలూయా. ఇప్పటి వరకు దేవజనులు పాస్టర్ ఆర్ రాజన్ గారు, వారు కేరళ రాష్ట్ర రాజధాని అయినటువంటి ట్రివాండ్రం అనేటువంటి స్థలంలో ఉంటారు. అక్కడ చర్చ్ ఆఫ్ గాడ్ అనేటువంటి సంస్థ తరపున పనిచేస్తున్న దేవజనులు, వారిని బట్టి నేను ప్రభునామాన్ని మహింపరుస్తున్నాను. వారితో నాకు 25 సంవత్సరాల వరకు ఉన్నటువంటి అనుబంధం ఉంది. అందును బట్టి నేను ప్రభునామాన్ని మహింపరుస్తున్నాను. వారు నేను కర్ణాటకలో మైసూరు ప్రాంతంలో పరిచర్య చేయడానికి ప్రభు సహాయం చేశాడు. వారు కేరళ ప్రాంతంలోనూ ఆయా ప్రాంతాలలో దేవుని కొరకు బలమైన పరిచర్య చేస్తున్నారు. వారు చెప్పిన మాటలోంచి నేను మీకు కొన్ని విషయాలు జ్ఞాపకం చేస్తాను. దేవుని బిడ్డలు దేవుని మాట వినాలి. బిడ్డ తండ్రి మాట వింటాడు, భార్య భర్త మాట వింటుంది. మనము దేవుని మాటలు వినాల్సిన అవసరం ఉంది. వి షుడ్ లిసన్ టు ద వర్డ్ ఆఫ్ గాడ్. నా ప్రజలు నా మాట వినిన ఎడల ఎంత మేలు కలగాలంటే మాట వినాలి. మాట వినకపోతే మేలు కలిగే అవకాశం లేదు. మాట వింటున్నారు, చెవులు ఉన్నాయి కాబట్టి వింటున్నారు, కానీ వింటున్న దాని ప్రకారం ప్రవర్తించడం లేదు. అనగా తిరుగుబాటుదారులుగా, రెబలియస్గా మారుతున్నారు. విన్నా ఒక చెవితో విని మరొక చెవితో వదిలిపెట్టేవాళ్ళుగా మారుతున్నారు. కాబట్టి మాట వింటున్నట్టుగా నటిస్తున్న వాళ్ళు ఉన్నారు. ఈరోజులో ప్రతి ఆదివారం మన సంఘాల్లో దైవజనులు బోధిస్తున్నారు. దేవుడు తన దాసుల ద్వారా మాట్లాడుతున్నాడు. దైవస్వరాన్ని మనం వింటున్నాం. కూడికల ద్వారా, మీటింగ్స్ ద్వారా, రివైవల్ మీటింగ్స్, గాస్పల్ మీటింగ్స్, లేకపోతే చర్చ్ సర్వీసెస్, లేకపోతే స్పెషల్ మీటింగ్స్, వీటన్నిటి ద్వారా దైవ స్వరాన్ని మనం వింటున్నాం. దేవుని ప్రజలు దేవుని స్వరము వింటే ఒకటి పోషించబడతారని, అంతేకాకుండా దేవుడు మన పక్షాన పోరాడుతాడని,
మనం పోషించబడ్డమే కాదు, కొండ తేనెతో, హనీ అవుట్ ఆఫ్ ది రాక్ అని రాయబడింది. బండలో నుంచి వచ్చిన తేనె, బండలో నుంచి నీళ్ళు మాత్రమే కాదు, బండలో నుంచి తేనె వచ్చింది. అంతేకాకుండా బండలోంచి అగ్ని వచ్చిందని, బండలోంచి తైలం వచ్చిందనే విషయాలు మనం చూస్తున్నాం. దేవుడు మనల్ని పోషిస్తాడు. దేవుడు తన ప్రజల్ని పోషించడానికి సమర్థుడైన వాడు. 20 లక్షల మంది ఇశ్రాయేలులను ఆయన పోషించాడు, నిన్ను నన్ను పోషించడానికి. మనకు అందుకనే లోకంలో ఒక సామెత ఉంది, మూతి పెట్టిన వాడు మేత పెట్టడా అని. మనకు ఒక మూతి ఉందంటే మేత పెడతాడు. మేత కావాలి, ఆహారం కావాలి, మనకు పోషణ కావాలి. పోషణ లేకపోతే మనం అతి శ్రేష్టమైన గోధుమలను అనుగ్రహించి, చీపుగా కుళ్ళిపోయినవో, పాచిపోయినవో, పురుగు పట్టినవో కాదు, కానీ శ్రేష్టమైనవి మన రేషన్ షాపులో దొరికేంత అవి శ్రేష్టమైనవి కాదు. కానీ దేవుడు శ్రేష్టమైంది పరలోకపు రేషన్ షాపులో శ్రేష్టమైనది దొరుకుతుంది. మనల్ని పోషిస్తాడు అని మనల్ని తృప్తిపరుస్తాడు. సంతృప్తి లేని జీవితాలు అనేకం ఉన్నాయి. మేలులతో మన హృదయాన్ని తృప్తిపరుస్తాడని 103వ కీర్తనలో రాయబడింది. కాబట్టి దేవుడు పోషిస్తాడు, దేవుడు మన పక్షాన పోరాడతాడు. అంతేకాకుండా దేవుడు మానసికమైన ఒక సంతృప్తిని, సాటిస్ఫాక్షన్ని ఇస్తాడు, తృప్తిపరిచేటువంటి అనుభవం. కాబట్టి నా మాటలు వింటున్నట్టు దేవుని బిడ్డలారా, ఇంతవరకు దేవుజనులు బోధించిన మాటలు 81వ కీర్తన 13వ వచనంలోంచి మనం ఆలోచించాం. దేవుడు చెప్తున్నాడు, నా మాట వినండి, నా మాట వినండి. ఆకాశమా ఆలకించుము, భూమి చెవియొగ్గుము. నా పిల్లలు వాళ్ళు నా మాట వినడం లేదు, వాళ్ళు తిరుగుబాటు చేస్తున్నారని దేవుడు బాధపడ్డాడు. కనుక దేవుని మాటలు వినడం ద్వారా మనం విధేయులం అవడం ద్వారా మనం వర్ధిల్లుతాం. ఒకవేళ దేవుని మాట వినకపోతే మనము నశించిపోతాము అనే సంగతిని మీకు జ్ఞాపకం చేస్తూ నా మాటలు ఇక్కడ నేను ముగిస్తున్నాను. కాబట్టి దేవుని మాటలు వింటూ ముందుకు సాగేటువంటి అనుభవం మనందరి జీవితాల్లో ఉండాలని కోరుకుంటూ, వినువారు మాత్రమే కాకుండా దాని ప్రకారము ప్రవర్తించువారై ఉన్నట్లయితే మనల్ని మనం మోసపుచ్చుకోకుండా ముందుకు సాగవచ్చు అని దేవుని వాక్యం చెప్తుంది. కనుక అట్టి అనుభవంతో ముందుకు సాగడానికి ప్రభు మనకు సహాయం చేయనుగాక. ఆమేన్. హల్లెలూయా. ఈ సందేశము మీకు ఆశీర్వాదకరంగా ఉందని నమ్ముచున్నాము. ప్రార్థన అవసరతల కొరకు మమ్మల్ని సంప్రదించవలసిన మా చిరునామా గిద్యోన్ మిషన్ చర్చ్, 6వ వీధి, శాంతినగర్, నెల్లూరు 4, ఆంధ్రప్రదేశ్. పిన్ 524004. మా ఫోన్ నంబర్లు 7036443613 మరి ఒక నంబర్ 9392293010. మా ఈమెయిల్ ఐడి gfihmi2015@gmail.com. దేవుడు మిమ్మును ఆశీర్వదించునుగాక. ఆమేన్.